내가 어떤 오류로 인해 뭐 2등을 하긴 했는데, 아니 2등이 된다. 순위권을 못 들긴 했는데 원래는 2등이니까 뭐. 자, 다음 판으로 가보시죠. 네, 다음 판. 자, 다음 판. 자, 다음 판으로 가겠습니다. 잠깐만요. 자, 다음 판 넘어갑니다. 다음 판은 바로 뭘까요? 자, 파운싱 블럭. 아까 했던 게임이죠? 양털 점수 치는 게임. 양털을 쳐가지고, 그렇지. 뭐야. 잠깐만, 이번만 제대로 가는 것 같은데. 안녕하세요. 안녕하세요. 자, 이번엔 루딩이 아까 처음에 탈락했는데, 이번엔 많이 할 수 있을지. 일단은 전 2연속으로 1등을 노려보겠습니다. 오늘 이미 목표는 달성했지만, 오케이, 나이스. 아직까지 깼고요, 나이스. 진짜. 성인기 끝나거든. 자, 다음 판으로 넘어왔습니다. 자, 아까 결승전에서 했던 게임이죠? 모루 떨어지는 걸 피해가지고 살아남는 게임입니다. 잠깐만. 뭐야, 나 왜 죽어? 나 죽었어. 일단 목소만 안 잃었고요. 자, 다음은 파도치기 그거고요. 자, 파도에 피하는 게임입니다. 이번엔 꽤 넓네? 뭐야? 뭐한 걸까요? 저 도대체 뭐한 거죠? 진짜 어이없네. 진짜 자, 진정하시고. 자, 이거 상자에 있는 다이아몬드 찾아오면 되는 게임입니다. 그냥 다이아몬드 해야 돼요. 다이아몬드 블럭이나 도구 말고 원석이나. 자, 빨리 찾자. 잠깐만, 나 망했어. 나 망한 듯. 이번에 1등 글렀네요. 나 진짜 어이없게 죽었어. 판은. 자, 이거라도 진짜 해야 합니다. 오케이, 깼다. 자, 다음 판은 이거 블럭 던지는 게임입니다. 이거는 계속 웬만하면 계속 이겨야 1등 할 수 있는데 저는 그럴 자신이 없는데. 일단은 공격보다는 중간에서 버티는 걸로 한번 해보죠. 전 버티는 게 우선이니까. 일단은 좀만 아껴뒀다가 한 명 딱 조준해가지고 빠바바바바 해야겠다. 시간 한 4분의 1 정도 남았을 때. 와, 이거 뭐야. 아니, 나 지금 할까? 지금 갈까? 자, 오, 한 명 죽였다. 나이스. 전략 좋았고요. 오, 이번 판이 많이 죽었네, 사람께. 자, 이건 유리만 받아야겠다. 자,
여기 옵시디언에 먼저 가면 되는데, 겉에 유리가 좀 더 파였을 거예요. 그래가지고 여기 옵시디언에 서 있으면 돼요. 제한 시간. 저기 못 들어오고 있죠? 초반부터 죽나요? 와, 초반부터 죽네요. 자, 다음 여기도 왔고요. 자, 왔다. 어이구. 왔다. 뭐야. 벌써 죽은 사람이 있어? 아까 닭을 봤는데? 와. 자. 호두도다. 아직까진 뭐 괜찮고요. 오. 자. 뭐, 라바로는 꽤 쉽죠. 마지막까지만 아니면. 자. 이건 웬만하면 다 살아요. 웬만하면. 아이고, 시간 끝났네요. 자, 다음은, 이거, 아래 있는 상자를 찾아가지고 사람들 죽이면 되는 게임입니다. 운 좋아야 한다. 운빨이다. 웬만하면 게임들 다. 운빨이 좋아야 돼, 다들. 갑옷 조금만 더 찾고. 이제 나갔다가 죽을지도 몰라. 깜짝. 안되겠다. 이번 그냥 죽어야겠다. 잘 가세요. 감사합니다. 잠깐만. 루디님 점점 열받았을 것 같아. 야. 잠깐만. 콜록콜록. 아이고. 하하하하하하. 나 망했어. 전 이제 곧 갈 운명인가봐요. 잠깐! 안녕하세요. 안녕하세요. 뭐, 전 죽었고요. 자, 루디님은 어느새 이미 가버렸네요. 선우님 아직 못 찾고 있죠, 다이아. 선우님 지금 육수 하나 까였고요. 지금 2개 남은데, 이건 드래곤아이 캑이죠? 여기에서 지금 선우님이 일단 버틸 수 있을지, 과연. 자, 선우님 어디냐? 선우님 여기네. 자, 지금 선우님 열심히 캐고 있죠? 자, 뭐, 오늘 그 첫 번째 판에 1등이 이미 달성했군요. 목표 달성인데, 선우님 이번에 캑죠? 이걸 활 맞춰가지고 사람 죽이는 게임이죠, 활로. 아이고. 이대로라면, 선우님 진짜 가능할 수도 있겠네요. 자, 선우님 지금, 잠깐, 선우님. 지금 기회를 엿보고 있죠? 이때입니다. 못 맞췄어요, 아직. 살았죠? 자, 여기 사다리를 먼저 올라가서 여기 먼저 도착하면 되는 게임입니다. 킹 오브 배틀. 자, 사람들을 밀쳐야죠. 선우님 단독 1등이죠. 일단 선우님 일단 성공한 것 같고요. 자, 선우님 처음에 성공. 자, 두 번째, 자, 4명 남았죠, 현재. 현재 4명 남았는데, 자, 레드 라이트, 그린 라이트. 먼저 이쪽으로 도착하면 되는 게임입니다. 안 튕겨 나왔다. 여기. 자, 저기. 자, 시작했습니다. 자, 중계를 나와서 보겠습니다. 자, 일단, 처음에 선우님이 지금 선두입니다. 선우님 무리하면 안 돼요, 그렇다고. 자, 일단 선우님이 1등 할 것 같은데, 여기서 무리만 안 하면 가볍게 1등 할 것 같은데, 선우님 먼저 1등 했죠?
자, 지금 여기 3명이. 자, 지금 선이 목숨 2개로 단독 선두죠. 자, 지금은 이제 젖소한테서 젖을 짜가지고 주민한테 갖다 주면 되는 게임이죠. 자, 저기 주민들 막 돌아다니고 있죠? 자. 지금 저는 그 이름표가 안 보이기 때문에 누가 누군지 전 모릅니다. 선우님 또 벌써 깼죠? 나 1대1입니다. 지금은 선우님이 좀 유리하죠? 자, 선우님 1등 각인가요? 선우님 1등 각인가요? 일단 여기 있는 분들 지금 듣고 계시고요. 자, 선우님 1등 각인가요? 처음으로 1등 각인가요? 아까 2등 했던 분노를 여기서 풀 것인가요? 자, 과연. 자, 일단은 썸님이 전 어디 있는지 모르는데, 어딨어? 썸님 또! 1대1로 다시 동점이 됐죠. 설마. 자, 이제 눈치 싸움입니다. 진정한 1대1이죠. 자, 먼저 누가 마인카트에 먼저 탔냐. 자, 지금 폭죽이 터지고 있죠. 둘만의 지금 심리전이 있는데, 선우님이 결국 1등을 하셨습니다. 네, 선우님이 결국 2등 했던 분노를 풀고 1등 하셨네요. 자, 저희 일원들은 계속 1등, 저희 일원도 3명이 2명이 1등 했는데, 저기 어디 갔냐? 주디님 혼자 지금 1등 못 하셨네요. 자, 오늘은 여기까지입니다. 재밌게 보셨다면 좋아요와 구독 부탁드리고요. 자, 이때까지 푸처였습니다. 그럼 뿅, 안녕.